죽음은 바람과 같지 늘 내 곁에 있으니 씨발 맞췄어야지 무겸아 아우 존나 빡치네 진짜 아아 빡쳤어야지 아아 아우 씨발 존나 빡치네 아 존나 씨발 왜 하라고 했어 씨발 좀 알려주지 얘들아 이거 씨발 하지 말라고 존나 힘드네 잡으면 아 이득이 잡으면 이득이긴 하자 잡으면은 잡을 수 있을까 하아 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 사람 하나 안 맞으세요 하아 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 하아